อิติปิโส ภะคะวา สะทา โสตถี ภะวันตุ โว ใดๆ ในโลกล้วนสวัสดี สิ่งนั้นจุ่งมีแก่ท่านสาธุชน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดี โดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋านวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยม ท่านผู้เป๋นคุรุอุปัฏฐากสันนิบาตตานข้าว อยู่ตี้บ้าน ทั้งละปูน เจียงใหม่ ลำปาง คลื่น 104 เถิงไหน ก็คงจะฟังกั๋นเถิงนั้น น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ศรัทธาท่านผู้ฟังก็ตั้งใจ๋ นำไปเป๋นข้อพินิจพิจารณา เดินทางชีวิตอันมีหลักธรรมในทางพระพุทธศาสนา เป๋นสรณะ เป๋นตี้เปิ้ง แก่หมู่เฮาเหล่าเจ้าข้าเป๋นลำดับไป ค่ำแลงวันนี้เป๋นค่ำแลงแห่งวันศีล เป๋นค่ำแลงแห่งวันพระ เป๋นค่ำแลงแห่งตี้วันตี้เฮาเหล่าเจ้าข้าจะได้กระทำบำเพ็ญภาระธุระหน้าตี้ของความเป๋นชาวพุทธ มีพระพุทธเจ้าเป๋นผู้นำ มีพระสัทธรรมเป๋นแผนตี้ มีพระอริยสงฆ์เป๋นผู้ชี้ ตั๋วเฮาคือแหล่งแห่งก๋านทำดีและก็ทำชั่ว ดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว เฮาอยู่ในสังคม มีเมตต๋าหื้อนัก ในยามตี้ใจ๊โซเชียลมีเดีย จะนำเสนอสิ่งใด จักแสดงความคิดเห็นใดๆ ก็ควรเป๋นไปด้วยสติ คือความระลึกได้ เหตุคือเรื่องที่เกิดขึ้น ผลคือสิ่งที่จะตวยมา ฉะนั้นค่ำแลงของวันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ อาตมาภาพก็ขออนุโมทนาเนาะ ในเจ้าภาพกัณฑ์เตสน์กัณฑ์เตสนา ค่ำแลงวันนี้ก็จะน้อมนำเอาพระธรรมเตสนาเรื่องกรรมวิบาก ลิขิตเรียบเรียงโดยหลวงพ่อท่านพระครูโอภาสคณาภิบาล วัดหมื่นสารเนาะ เปิ้นได้เถิงแก่มรณภาพไปละ โยมป้ออุ๊ยหนานบุญมา แม่อุ๊ยตุ่นแก้ว ทาคำแปง ท่าน ผอ. ผู้อำนวยก๋านถนอม ภูสิตา ทาคำแปง พร้อมโดยบุตรธิดา ทาคำแปงทุกๆ ท่าน เป๋นเจ้าภาพกัณฑ์เตสนาธรรม วันนี้เป๋นวันเดือนดับ เดือนยี่ดับก็อุทิศหาป้ออุ๊ยเฮือน หรือป้ออุ๊ยเฮียนเนาะ เมืองเปิ้นว่าเฮียน ไทยเปิ้นว่าเฮือนเนาะ ป้ออุ๊ยเฮือน แม่อุ๊ยหนาน แก้วฟู แม่อุ๊ยอินเนาะ แม่อุ๊ยอุ่น แม่อุ๊ยล่า แก้วฟู ป้ออุ๊ยควาย ป้ออุ๊ยควาย แม่อุ๊ยปันเนาะ ทาคำแปง อันนี้สำหรับวันตี้ 23 แหมวันนึ่งก็ปุ้น วันตี้ 1 วันนั้นนะ 1 ธันวาปุ้น แหมผูกนึ่ง ก็จะเตสนาธรรม โยมป้อหนานบุญมา แม่ตุ่นแก้ว ทาคำแปง ผอ.ถนอม ภูสิตา ทาคำแปง พร้อมโดยบุตรเปิ้นก็โอนปัจจัยมาปู๋จาพระธรรมเตสนา ขอเตสนาธรรมหื้อแม่ก็เน่อ เปิ้นจะฟังอยู่ตางบ้าน ทุ่ม 10 นาทีเนาะ แล้วก็เปิ้นเป๋นเจ้าภาพเตียนแหมคนละชุด แม่ตุ่นแก้ว ทาคำแปง หนึ่งชุด ผอ.ถนอม หนึ่งชุด นายสิริพงษ์แหมหนึ่งชุด โอนปัจจัยมาวันนั้นก็ขออนุโมทนาเน่อ ในกุศลเจตนา แล้วก็แม่อุ๊ยเทียม แม่เทียมต๋า อุเม็ง สันป่าตอง ปู๋จาเตียน 100 บาท ตั้งธรรม 100 บาท บูรณะกุฏิแถม 100 บาท อันนี้ได้ฮับไว้ ซึ่งรายจื้อตี้ได้ตะวามาก็ประกาศไปแล้วเน่อ อันนี้เพราะฉะนั้นตั้งอกตั้งใจ๋เน่อ ค่ำแลงวันนี้ เบื้องแรกนี้เฮาจะได้กราบพระไหว้พระ แล้วก็สมาทานศีลเหียก่อนเนาะ วันศีลวันพระ กราบหนึ่ง พุทโธ เม นาโถ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ กราบสอง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ กราบสาม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ กราบสี่ มาตาปิตุคุณัง อะหัง วันทามิ กราบ กราบป้อ กราบแม่ คุณูปการี วันทามิ กราบตี้ห้า ครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานศีลห้าเน่อ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ สมาทานศีลสิกขาบทไปต๋ามลำดับเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต่อไปก็สมาทานไตรสรณคมน์ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ต่อไปก็สมาทานสิกขาบทห้าข้อห้าประก๋านเน่อ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้นึ่ง คือละเว้นจากก๋านฆ่าสัตว์และมนุษย์ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากก๋านลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต อันเป๋นอาก๋านแห่งลักเล็กขโมยน้อย อทินนาทานา เวระมะณี สิกขาปะทัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากก๋านประพฤติผิดในกาม คือความใค่ได้ใค่มี ใค่ได้ใค่มี ลูกเมีย ลูกผัว ลูกบ่าว ลูกสาว หลานบ่าว หลานสาวของคนอื่น อันมีนิติกรรมคือก๋านฮักษา ลดละเลิกได้ อายุก็จะยืนยาว ชีวิตก็จะก้าวไปตางหน้า กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์ไม่ได้ ไม่มีไม่ต้องไปแป๋งใส่ ไม่ใหญ่ไม่ต้องไปแป๋งเอา น้ำท่วมต้ง ผักบุ้งหลงเหลง มุสาวาทา เวระมะณี สิกขาปะทัง สมาทิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากก๋านดื่ม เสพ จำหน่าย เป๋นธุระจัดหา ยาม้า ยาบ้า ยาอี ยาไอซ์ อันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอพลั้งพลาด ขาดสติความบ่ฮู้สึกตั๋ว สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาทิยามิ สิกขาบทห้าข้อห้าประก๋านนี้ หมู่เฮาเหล่าเจ้าข้า เพิงฮักษาไว้ อย่าให้ขาด อย่าให้ทำลาย อย่าให้ด่างพร้อย อิมานิปัญจสิกขาปทานิ สมาทิยามิ อิมานิปัญจสิกขาปทานิ สมาทิยามิ อิมานิปัญจสิกขาปทานิ สมาทิยามิ เอาละ อันนี้คือก๋านสมาทานสิกขาบทศีลห้าเป๋นตี้เรียบร้อย เป๋นตี้เข้าใจ๋ ต่อไปก็โยขันแก้วห้าโกฏากเหียหน้อยนึ่ง เป๋นมังคละแก่ตั๋วแก่ต๋น เอาต้านตังหลายทุกคนทุกท่าน เพราะฉะนั้นแก้วห้าประก๋าน สามประก๋านต๋อนเจ๊า ห้าประก๋านต๋อนแลง ก็เดี๋ยวก็จะได้ฟังพระธรรมเตสนา เต้าตั้งใจ๋เน่อ โย สันนิสินโน วะระโมริมูเล มารังสะเสนัง มะหันติง วิชโย สัมโพธิมากัญจิง วะ อานันตัญญาโน โลกุตตะโม ตัง ปัณณะมามิ พุทธัง อัตถังคิโก อริยปัตโต จะนานัง โมคคัพพะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุตัสโส นโย ปะนิยานิโก ตัง ปัณณะมามิ ธัมมัง สังโฆ วิสุทโธ วะระตักขิณโย สันตินทริโย สัพพะมะระปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปัณณะมามิ สังฆัง นะมามิ พุทธัง ปุณณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาทิกะมุปปายัง นิพพานะมะกุเตสะกัง อัจจะโย โน ภันเต อัจจะคะมา ยะถาพะเล ยะถามูฬเห ยะถาอะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังคะเตสุ ติระตะเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิวา ยะ ทิวา ระโห วะ กาเยนะ วา ยะ วาจายะ วา มะนะสา วา ปะมะตัง วา อะการะวัง วา อะกาสิมา เต มะยัง อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ นะ ปุเณวัง ปะฏิกะริสสามะ อัจจะโย โน ภันเต อัจจะคะมา พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเหปูจา ยะโต ปุทเท ยะทิวา สาวะเก ปะปัญจะสะมะติคันเต ทินเน โสกะปะริเทเว เต ตาทิเส ปูจา ยะโต นิพพุเต อะกุโต ภะเยนะ สักกา ปุญญา สังฆาตุง อิเม ตามาปิ เกนะจิ อิมินา อะคิตุปะปุปผาราชาปูจา กะระวะ กัมเมนะ เมตตยะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวา นุปัชชะโต ปุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ ขะมามหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง เอาละ ตั้ง ต่อไปก็ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา เป๋นนิทัศนะอุทาหรณ์เน่อ อาราธนาได้ก็อาราธนา อาราธนาบ่ได้ก็ฟังไปเน่อ ว่าจะได้เป๋นมงคลกับตั๋วกับต๋นทุกคนทุกท่าน นิพพานัง เยนะ คารัง รัมมัง เยนะ คารัง สะยัง บัณฑิโต ตัง โน มะกัง อุททิสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ สุภมัสสดุ พระพุทธศาสนายุคกาลจ๋ำเดิมแต่ก๋านปรินิพพานแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น บัดนี้ล่วงแล้วได้ 2564 พรรษา ปัจจุบันสมัย วันนี้เป๋นวันพุธตี้ 23 เดือนพฤศจิกายน มามาส พุทธศักราช 2565 เจ้าสมณะศรัทธาประกอบด้วยพระมหาประสิทธิ์ ธรรมาภินันโท เป๋นต้นเป๋นประธาน พร้อมด้วยศรัทธาทายกทายิกา ผู้เป๋นฐานะบดีในพระธรรมเตสนา เรื่องกรรมวิบากกั๋นนี้ หมายมีป้อหนานบุญมา แม่ตุ่นแก้ว ทาคำแปง ท่านผู้อำนวยการถนอม โยมภูสิตา ทาคำแพง พร้อมด้วยลูกเต้าเหล่าหลาน เปื้อว่ามีศรัทธาจักอุทิศถวายเป๋นกตัญญูทักษิณานุปทานดวงจิตวิญญาณ ป้ออุ๊ยเฮือน แม่อุ๊ยหนาน แก้วฟู ป้ออุ๊ยอุ่น แม่อุ๊ยล่า แก้วฟู ป้ออุ๊ยควาย แม่อุ๊ยปัน คาคำแพง เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า เจ้าภาพเจ้าศรัทธาในค่ำคืนวันนี้ พึงตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเป๋นลำดับไป ทุกคนทุกท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะทิสสัง วะปะเต ปิจจัง ตะทิสสัง ละภะเต พะลัง กัลยาณะกาลี กัลยาณัง ปาปะกาลีจะ ปาปะกันติ สาธะโว ดูราอุปาสกะอุปาสิกาตังหลาย ผู้ตั้งใจ๋ฟังพระธรรมเตสนา อันเป๋นรายก๋านเสียงธรรมก่อนหลับต๋า จากสำนักวัดจ๊างก๊ำเวียงเวฬุคามป่าซาง โดยพระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำเวียงเวฬุคามป่าซาง หริภุญชัยแก้วกว้าง ได้ฮับเมตตาปารมีธรรม จากท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอารามธิปติอธิการสมภารวัดวายหินเวียงเจียงใหม่ ตี๋นดอยสุเตพนั้นนา ถวายเวลาหื้ออาตมาภาพเกล้ากระผมน้อมนำพระธรรมเตสนา มานัสการยอสัตถาใส่เกล้านั่งดิดเข้าสู่สันนิบาต เพื่อฟังโอวาทกำสอนแห่งพระจินวรโลกไว้ หื้อเป๋นไม้ไต้ส่องมรรคาตาง จึงปากั๋นสว่าง สละวางก๋านน้อยใหญ่ เอาใจ๋ใส่ใฝ่บุญตาน ฟังธรรมเตสนา เนื่องโดยว่าวันนี้เป๋นวันเดือนยี่เหนือแฮม 15 ค่ำ ว่าเป๋นเดือนยี่ดับสันนี้แหละนา ต๋ามดั่งพระได้เตสนา จุ่งมีสติบ่กาสวกแส ใจ๋บ่แว่ ก๋านงานเหนือเหนือใต้ใต้ ก๋านบ้านก๋านจองก๋านส่วนตั๋ว แป๋งใจ๋หนิมเตี้ยงมั่น จอยโจทย์ปีติปราโมทย์ยินดี ศรัทธามีแก่กล้า บ่เข้าสู่บ่วงบาตรมิจฉาทิฏฐิอารมณ์บ่ดี จุ่งเอาหนีห่างแป๋งใจ๋ว่าง หูฟังพุทธวจนัง ยังกำสอนตี้จ๋ำจื้อไว้ อย่านับได้ฟังปางเปล่าได้ได้ จุ่งกำหนดหมายพร่ำฮู้ อย่ากวนกล่าวอู้ธรรมเตสนา ฟังแล้วจดจ๋ำหื้อแม่น แล้วเก็บเอาแก่นสาร อย่าหื้อเหมือนนิทานกบตั๋วเฒ่า อยู่เฝ้าเกาะบัวบ่ได้ได้ แม่นเมินนานเป๋นขวบ ก็บ่ได้จวบเกสร ฝ่ายหมู่พระมอญมิ้นเพิง อยู่ไม้เนิ้งไกลต๋า ก็ยังปากั๋นมาเซาะสอด ล่อนเอายอดบัวไข่ อุปไมยดั่งนี้ไส้ หากมาได้หมู่ญิงจาย มาฟังได้ปางเปล่า บ่ฮู้เก๊าเถิงปาย บ่ติดตาย สายสืบซนบ่ได้เอาค้นแก่นสาร ดั่งกบบัวบานเฝ้าเกาะบัวปางเปล่า มันดั่งนี้เล่าแตกเตียมมา บ่อย่าจะแลนา สาธุจะนา ท่านผู้ฟังตังหลายเหย อันเกิดมาใต้ลุ่มฟ้ากับตังสัตว์สิ่งนานา ต๋ามดั่งพระสัตถาตี้ไว้หากเตสนาไว้ว่า สัตว์ลุ่มใต้ตังมวล บ่ว่าสัตว์น้อยใหญ่กู้ญิงจาย ยะกัมมังเตียนย่อมมีกรรมกฎหมายสืบเส้นนา เกาะหน่องเน้นตวยมาต๋ามบาทคาถา ว่ากรรมุนาวัตติโลโก อันว่ากรรมตังหลายนี้นา จักได้สิ่งใดจะบอกแจ้ง พระจึงแสดงเตสนาว่ามาจากเหตุก๋ารณ์กระทำตังมวลจะแลนา กายกัมมัง อันก๋านกระทำคือก๋านกระทำโดยใจ๋กึ๊ดจึงเจตสามประก๋านนี้เป๋นต้นเหตุ คือเกิดตั๋วต๋น กัมมัง คือว่าก๋านกระทำก๋านงานตังหลาย เป๋นสรณะตี้จัง เป๋นตี้ตั้งแห่งตังชั่วร้าย ตังทุกขี ทุกตังมีดี สลิ่งคอนเป๋นดังหื้อฮ้อนเดือดไหม้ คือแก่ต้านและตั๋วต๋น ต่างมองมัวโดยก๋ายและตี๋นมือ ประกอบวจีกรรม กระตำด้วยวาจา ตอบคานใค่ มโนกัมมัง บ่สุภาพ ก็คือตางบาป อกุศลกรรม ก๋านกระตำตางใดบ่เป๋นตางจอบ ประกอบโดยแต่กองดี เป๋นกองบ่มีโต้ษ นำมาแห่งสุขประโยชน์ คือตางบุญ จื้อว่ากุศลกรรมจะแลนา กัมมัง สัตเถ วิภัชชติ ยะทิทัง หินีนะ ปะหิตตายะ ดังนี้ สัตตา อันว่าสัตว์ตังหลาย น้อยใหญ่เตียน ย่อมมีกรรมติดไถ่ตวยมา มีต่างๆ นานา กู้สิ่ง ลางคนตุ๊กข์ล้ำยิ่ง เข้าของสมบัติก่อกองบังเกิด สุขล้ำเลิศ เป๋นเศรษฐี มหาเศรษฐี อภิมหาเศรษฐี ลางคนลักขณะดี จ้อยโจทย์งามวิโรจน์โสภณ ลางคนสุขเกษมสมบัติจอด เข้าของตกทอดมาเถิง ลางคนบุญมาเติงแฝงใฝ่ มาได้เป๋นเจ้าเป๋นใหญ่กว่านายคน ลางคนเกิดมาตุ๊กข์จนแต่หนุ่มน้อย บ่จ้องฮอยอามาเป๋นดีเป๋นเศรษฐีเมื่อแก่เฒ่า มีลูกมีเต้าก็อยู่ทอยฟังกำ ลางคนบุญจ๋ำนำบังเกิด หื้อมาเกิดเป๋นผู้ประเสริฐด้วยปัญญา มีวิชาความฮู้กำส่งยู้ หื้อมียศใหญ่หลักฐาน มีบริวารแวดล้อมแห่แหนอ้อม มหาลาภา ลางคนนั้นนามีฐานะบ่กิ๋นบ่จ่าย ฮู้จักเบี่ยงบ่ายเตตาน ใจ๋จมบานผ่องแผ้วในพระแก้วเจ้าใหญ่สามประก๋าน ลางคนตุ๊กข์ผ่านลำบาก หาเจ๊าหากกิ๋นแลง หาเมื่อแลงก็กิ๋นเมื่อเจ๊า ใจ๋ยังว่าใฝ่แฝงกองบุญ บ่ขาดคนตังหลายดั่งเอาจาติกล่าวมานี้แลนา พระบอกจี้ว่าเป๋นบุญปางก่อนติดตวยสอนมาสนองแลนา ลางคนบาปกรรมมาจกมาจอง ตกเหตุห้องอนาถา ตุ๊กขเวทนาลำบากอดกลั้นอดอยากขอกิ๋น ลางคนตุ๊กข์เมาวินคืนคืนล่องล่อง ก๊าขายต้องเตียวหน ลางคนตุ๊กข์อับจนมาดไหม้มาถอยไร้เข้าของ ลางคนเวรสนองตื้นตื้นยาดยาด มาทรงวิบากบ่ฮู้หาย ใบ้มีเข้าของหลายเหลือใจ๊ ป้อยเมาหิวหอดไร้เมื่อปายลูน ลางคนมาหน มาหนนตุ้นเต้า มีลูกเต้าบ่เหมือนใจ๋ มาดั่งกองไฟอบเอา มาสุมตุ๊กข์ลามลาลุ่มเล้าโศกเศร้าเมื่อปายลูน ลูกก็มาเป๋นขี้เหล้าขี้ยาขี้ลักขี้จก เมายาลูกบ่ฟังกำสั่งป้อสอนแม่ เป๋นตุ๊กข์ถ่างมารอม เป๋นตุ๊กข์มาต๋อมยามป่วยไข้ ตุ๊กข์เอาไม้ลูกอันธพาลยกหมู่ตี๋กั๋น บุบกั๋น ฟาดกั๋น แตงกั๋น บั่นคามีสันดานสาวสอนยาก สอยอ สอยอ คือว่าสอนยาก สอนยาก เป๋นตุ๊กข์ได้ปากได้จา ตุ๊กข์ได้ส่งบุตราได้ศึกษา หื้อเล่า หื้อเฮียน หื้อเขียน หื้ออ่าน ซ้ำเป๋นคนบ่เอาถ่าน บ่เอาขี้เต้า บ่เอาก๋าน บ่เอางาน มาเผาผลาญเข้าของป้อแม่ แอ่วซวกแสงเงินคำก๋ำจ๋ำนำมากกว่า หื้อป้อแม่ตกต่ำจ๊าเป๋นข้า เป๋นตกเป๋นขี้ข้าเมื่อปายลูน มาปูนเบิดนายินละอาย พ่องมีลูกญิงจายก็บ่ได้เปิ้งอาศัย บ่ได้กิ๋นแฮงกำมาแฝงฟักใฝ่เลี้ยงขึ้นใหญ่ เยียะบ่ใหญ่กองใหญ่ ก็เป๋นเนรคุณอกตัญญู เลี้ยงมาตี๋นเต้าฟ้าหอย บ่ฮู้บุญคุณป้อแม่ ลางมาพ่องเวรมาหนุนตาตอบ ลูกเกิดมาบ่สมประกอบ เออ เออ อา อา ลิ้นกาปากแจ๊ะและ มีหูมีตา หนวกบอดใบ้ ตี๋นมืองอดงอย งอดงุด กุดกุดขาดขาด แข้งขาปุดง่อยใบ้ ป้อแม่ก็ตุ๊กข์เอาไม้เหลือเสวยผลนี้แลนา ก็ย้อนอกุศลกรรมมาปางก่อนติดต๋ามสอนเติงตานนา กรรมมาตัดฟันบั่นคาหื้อความนาต๋ายเป๋นผี กรรมมาขวีเตะแตกหื้อได้ย้ายแยกจากกั๋น กำเผ่าพงศ์พันธุ์ปี้น้อง ตัดลงปองเติงหา กำเพทาย้ายแยก มาเตแตกย้อนทรัพย์สิ่งของ กำมาสนองจ้องกอง มาแต่ห้องบุพเพ หื้อหันเหตุตุ๊กข์ยาก ทะลงวิบากเสวยผล ต๋ามดั่งพระทศพลเทศน์ ว่ากำตังหลายมีเหตุ คือก๋านกระทำดังใด เป๋นก๋องธรรมก๋องจอบ ตางนี้บุญมาตอบสนอง ตางใดเป๋นก๋องดำก๋ำเศร้า บาปย่อมเข้าไล่ตวยตัน แม้นกำมาปัจจุบันตั๋วใดนักยิ่ง มันก็วิ่งเข้าเสวย บ่หื้อล่วงเลยภาวะจาติ เป๋นกำตั๋วอาจเร็วแรง ลางเตื้อมาสำแดง หื้อพ้นทันเหตุ ยามจักเสี้ยงเขตมรณา ก็เปื้อบาปมาจักจอง เวรน้าวหน่องหื้อเป๋นไปต๋ามวิสัยกฎ กำกิเลสจ๋นหมดเสี้ยงเขตสันดาน กำตั๋วใดอาจหาญกล้าแก่ ย่อมมีก๋ำลังเร่งตวยตัน หื้อหันปัจจุบันต่อหน้า เวรเข็ญขนาบตอบตวยแตน เป๋นกำอันแสนเผ็ดฮ้อน บาปสะท้อนตวยผาน เหมือนดั่งนิทานก่อนเก่า พระพุทธเจ้ายกเตสนา หื้อภิกขุสังฆามวลหมู่ ได้พร่ำฮู้ยังกำบาปตั๋วดำ ถ้วนถี่หื้อบริษัทตังสี่ดาฟัง ยังมีสมัยกาละคาบนึ่งโสด พระพุทธเจ้าได้โผดเตสนายังสัตตามวลหมู่ ยามเมื่อพระสถิตอยู่เจตวันกาละปัจจุบัน นาโสดบังเกิดโต้ษหันตันตา ยังมีสองขาผัวเมียวัยหนุ่ม หน้าตาจุ้มเจยบาน มีสันฐานบานอยู่กับฝูงหมู่เจ้าจุม มันมีใจ๋หุมตางบาป ฆ่าขนาบงัวควายแหะแร่จิ๊นไปขาย ยังกาดกระทำบาปจุวันวาน เนื้อหนังมังสังอันใดดีแด่ เอามีดแล่เก็บไว้กิ๋น นอกนั้นขายเอาทรัพย์สินกับเปื้อน กระทำจิ๊นเถื่อนกฎหมาย ผัวสะปายเมียมันหาบเอาจิ๊นบาปไปขาย ก็มีวันนั้นแหละนา กาละวันนึ่งนาโสด กำหากปาโต้ษมาเติงเวรมานึ่ง เดินมาเติงตอบถอย ผัวมันฮอยเมียมันกอน เตียวสัญจรมุ่งหน้า เอาจิ๊นอันผัวมันฆ่า งัวลายจักเอาไปขาย ยังกาดเป๋นวันอันประหลาด อัศจรรย์ ผัวมันก็กั๋นลิ้นงัวไว้ซ่อน มันบ่ห่อนจักขาย เมื่อยามจิ๊นงัวลายขายเสี้ยงหมดเลี้ยงเกลี้ยง ยังเหลือแต่ลิ้นตี๋นเดียว ก็ปากั๋นเตียวปิ๊กปอก มายังข้างขอกแม่น้ำ ส่วนผัวมันนาก็แว่ลงกิ๋น ยังน้ำไหลรินเย็นใสสลาบ อาบและล้างหน้า แล้วก็เลยอาบชำระกาย ละหื้อเมียมันอยู่เดียวดาย ยังตา นั่งรออยู่ท่าผัวคนจาย ยามนั้นยังมีสหายจายคนนึ่งนา หน้าหมองหม่นเศร้า แอ่วซื้อหาอาหารคาบข้าว เมื่อยามแลงใก้ค่ำ เปื้อจักเอาไปต้มแก๋งเลี้ยงแขก มาหื้อซื้อแลกกับนางเมียมัน ก็ขังหวงไว้ผัวมัน อันว่าผัวข้าน้องไท้ บ่หื้อขาย ยังลิ้นงัวลายตั๋ว ยังลิ้นงัวตั๋วลาย จักเอาไว้ต้มยำเมื่อยามแลง ใส่พริกดำเข้าใส่หอมด่วน ฟักใฝ่ใส่ ก็ดูลำแต๊ ผัวข้าขับจ๋ำ เอาซ่อนไว้ว่าบ่หื้อผ่อนได้หื้อไผ ส่วนว่าสหายก็มีใจ๋ใค่ได้ ใจ๋มาดไมโกธา ว่าบอกหื้อผัวนางเต๊อะนา ว่าข้าคือสหายเก่า ขอหื้อคบเต้าราคา มันถือวิสาสะเอาง่าย แล้วปิ๊กปอกไว้เฮือนมันก็มีวันนั้นแล ส่วนว่าข้าสองผัวเมีย ก็ปากั๋นเตียวต้องคืนสู่ห้องเกหา ยามนั้นสามิกาผัวมันก็อยากกิ๋นข้าว จึงบอกหื้อเมียมันเอาดังไฟ ผัวมันจักไปเอาจิ๊น หวังเอาลิ้นงัวมาแก๋ง เซาะหาลิ้นงัวแดงมาต้ม เซาะงมงว้าก็บ่หัน ใจ๋คะสั่นหมิ่นสั่นหมิ่น ใจ๋คะสั่นสั่นหมิ่นสั่นหมิ่น ว่าในเปียกมุงเซ เซาะหาไปมาจึงมีกำจ๋าถามทองกับนางนาฏน้อง เมียสาวเมียก็บอกเรื่องราวมา แต่ตนก็ยังบ่ป๊นนินทา ส่วนผัวก็มีโกธากำเกียด เอาตี๋นเตะเปียดผะลึงผะลัง เอาตี๋นขะนังสันหลังเมียสาวดังอ๊อก โดยมามอกโกธากำจ้องมาก้อยทา มันก็ฟั่งเอามีดพร้าดามเถียนคมลงเฮือน จักไปปาดเสีย จักไปปาดเสียนเอาลิ้นงัวตั๋วใหม่ อันล่ามไว้ในสวน ใจ๋ผันผวนวะวาด ก็เอามีดเข้าปาดลิ้นงัวตั๋วใหม่ เลือดแดงใสปุ้งออก เลือดถั่งถอกสะสู้สะโซนแสนทารุณเจ็บปวด งัวตั๋วใหม่ลวดสยุบลง ปาตั๋วทรงไปบ่รอดก็ล้มตอดลงดิน ก็ย้อนกำกิ๋นเลี้ยงใส่ใจ๋บาปใบ้ปาไป เถิงในถ่านไฟกำจ้งไฟขึ้นส่องเป๋นเปียว สักบึดเดียวเลือดออก ไฟเผาคอกถ่านไฟแดง มันกำมาแยงพลอย กอยผ่อเอาลิ้นลอ ว่าหวานหวาน กำบันดาลวิบาก ลิ้นงัวตั๋ว บ่ตันเข้าปากลงคอ กำมารอดตอบสาย ลิ้นต่อลิ้นป๋ายสีกั๋น ลิ้นงัวหวัน เกาะจ้องจักนักหน่อง ปานไฟคู่ ดูบ่ไหวบ่หวั่น มันสั่นนะ สัง มันสั่นล้มตึงคิง ลืมตั๋วทิ้งผัวนา ปากมันอาคำข้อหายใจ๋ เศร้าซอต๋ามืด ลมขึ้นจืดต๋าลาย มันลวดวำวายมรณาต ล้มดินขาด ต๋ายไปพร้อมกับงัวไหมตั๋วปู้ อันนอนมูบมูกำส่งยู้ปาเป๋น ได้เป๋นเวรเน้นหน่อง กับจักจกจ้องวำวาย จักเป๋นสายสืบซอน กว่าจักป๊นก็หลายภาวะจาติแต๊แลนา จุมหมู่ศรัทธาอุปาสกะอุปาสิกาตังหลายเหย จู้ใหญ่เฒ่ากู้เฒ่าหนุ่มญิงจาย หื้อได้จ๋ำจื้อไว้ จักเป๋นไม้ไต่ส่องมรรคา หื้อปากั๋นชำระสะสางตั๋วกำกิเลส อันตกอยู่ข่ายเขต เกาะวันกำตั๋วใดตี้มาตันมาปอก ก็หื้อชำระออก ตางบุญกำบ่ดีมาหนุนตกยาก กังกำวิบากทะลง เสวยผลก็หื้อเอาก๋านกุศลซักซ่วยล้าง รีบเร่งก่อสร้างต้าตางตางดี แม้นฮู้ว่าตนมีกำตกแต่ง ก็ฮู้จักปั๋นแบ่งเบาบาง ฮู้จักสะสางล้างซ่วย ประกอบด้วยตางใจ๋ เหมือนดั่งน้ำใสเอาใส่หม้อ เอาเกือปอตอดลงไป เกือละลายเป่งป๊อย แม้นน้ำน้อยก็มีรสอันเก็ม เติมน้ำเต็มล้นมาก น้ำเกือนั้นก็หากจืดจาง สันใดก็ดี ถ้าหมั่นสะสางชำระสะล้าง บ่มีปามาตะ คือความประมาท ระวังก๋านพลั้งพลาดตั๋วตน ก็เอาก๋านกุศล เป๋นตี้จั้ง เป๋นสรณังตี้เปิ้ง ตั้งกองบุญก้ำจูหนุน พระแก้วเจ้าเป๋นหลักเก๊าสามประก๋าน ตานัง หื้อเอาก๋านตานบริจาค วัตถุของนาคมาก สะสละตานเจตนาบาน จมจื้นหื้อกำลังยอยื่น ตานธรรมกำจัดมเจรธรรม ออกห่างชำระล้าง โลภะตัณหาแก่ภิกขุสังฆาผู้ทรงศีล จำเพาะกับตังสาธารณะสงเคราะห์มวลหมู่ปาก ปาปุคคละผู้ตกโจร ก๋านกุศลตุ๊กแห่งหื้อป๊นแบ่งจ้วยเหลือ ด้วยฝ่ายเฟือก๋านก่อสร้างอันเป๋นฝ่ายข้างพัฒนา มีก๋านบูรณะมรรคาตางน้อยใหญ่ แป๋งตางไขว่ขากั๋นเตียวผัดผันสะดวก รวมหมู่พวกเจ้าจุม แป๋งใจ๋หุมหมู่ปี้น้อง ร่วมแห่งห้องสามัคคี บ่มีใจ๋เมาขอนคุณ บ่ใจ๋ว่าวุ่นแก่นสาร ลางพ่องมากึ๊ดตานหื้อเป๋นก๋านใหญ่ เอาตั๋วกำมันใส่เสื้อเผื่อแผง เอาอาหารคาบเจ๊าแลง เลี้ยงแขกไปสายซื้อแลกเงินคำ เลี้ยงเป๋นกำเป๋นกอบ สิ่งบ่จอบก็เอามาสูญ ลางพ่องกระทำบุญในบาปมายุ่งหยาบตางกิ๋น จ่ายทรัพย์สินแลกไก่ ฆ่าเป็ดฆ่าไก่ งัวควายเอามาต๋ายย้อนกองก่อ เหมือนสร้างก่อตั๋วกำหื้อ มันดำก่ำเศร้า บ่ว่าตังเหล้าตังยา เสียงเฮฮามีก้อง เสียงโห่ฮ้องตึงตัง บ่ปูนตี้ฟังและสุภาพ อันนี้ฮ้องว่าบาปในบุญ จะแลนา สีลัง ฮักษาศีลห้าศีลแปด อันคดแควดบ่หื้อล่วงเกิน ศีลห้าจ๋ำเริญ จุคืนจุวันค่ำเจ๊า อย่าหื้อก่ำเศร้าหมองมัว ถัดนั้นมาคือมีอุปาสกะ อิมัญจะทิวสัง อิมัญจะรัตติง ก็หื้อปากั๋นอย่าพลั้งพลาด ฮักษาศีลแปดเป๋นกรรมฐานะ เอาใจ๋ใส่พุทธจริตเล่าบ่ฟังใผ เอาใจ๋ใส่พุทธิจริต คือบ่เอาใจ๋ใส่ บ่เอาใจ๋ตั๋วว่า อันนี้คือเป๋นคนป่าหลงเมือง บางพ่องฮู้แข่งเคืองในก๋านบุญบาป วิตกจริตราบ เถิงใจ๋มีความเจื้อง่าย บ่ว่าตางฮ้ายตางดี วิปปยุตตะอธิวิโมกข์ มาเป๋นโรคหูเบา มาถือเอาตั๋วเก่าพุทธจริตเป้าบ่ฟังใผ อันว่ากิเลสใจ๋ตั๋วเฮานี้นา ประดุจจะดั่งโรคาพยาธิมาคาปาดเกาะกิ๋นใจ๋ กรรมฐาน 40 ดวงใดก็อุปมาไว้ดั่งยาแก้เอามาแก้ หื้อหายพยาธินี้แลนา ประดุจจะดั่งเฮาต้านตังหลาย กรรมใผกรรมมัน เหมือนดั่งเฮาปลูกผักจีก็จะได้ผักจี ปลูกหมากรากไม้ก็จะได้ปลูกหมากรากไม้ ปลูกอันใดก็ได้อันนั้น หื้อเป๋นตี้เข้าใจ๋ ผละผลบุญเติมแทงหื้อส่งแจ้ง โดยปัญญาแม้นมีบาปหนา กรรมมีมามากนัก ก็หากจักบางเบา บุญแผดเผาเอาไม้ถม ทำกรรมถอยไล่วำวายไปภายหน้าจะแลนา พรหมวิหารัง หื้อตั้งอยู่ในพรหมวิหารตังสี่ เอาเป๋นตี้จ๋ำเริญจิตใจ๋ หื้อกึ๊ดไปไก๋ในโลกลาตังตั๋วนาญิงจาย นี่แลนาต้านตังหลาย ธรรมเตสนาเรื่องกรรมวิบากเป๋นเรื่องแห่งก๋านทรงวิบากกรรมตกยากอเวจี พ่องก็ต๋ายเป๋นผี เป๋นเปรตทุกขเวทเวทนา แอ่วไปมาหลอนหลอกเซาะซอก เซาะซ่อนซอกหากิ๋น ของต้านพ่องก็มาทรมานหมกไหม้ในนรกใหญ่ไปเมินนาน ตกเผาผลาญย้อนกรรมวิบากอันเขาหากได้กระตำมา กุศลจิตเจยบาน วิโรธขอหื้อผายโผดเริงรวมห้อง กับฝูงสัตว์อันตกต้องทุกข์โต้ษนานา หื้อมีเมตตากรุณาผายแผ่ เถิงแก่สัตว์ตังหลายจุผู้ หื้อได้ร่วมฮู้อนุโมทนา ตุมเห ภวันตา ต้านตังหลาย จุใหญ่น้อยจายญิง ฟังพระธรรมเตสนา เรื่องกรรมวิบากประจ๋ำวันศีลวันพระ เดือนยี่เหนือแฮม 15 ค่ำ คือว่าเป๋นเดือนยี่ดับ ประจ๋ำปี๋พุทธศักราช 2565 ก็ปริปุณณัง นิฏฐิตัง กิริยาสังวรรณนาวิเศษจะฮ้องเหตุ ธรรมเตสนากรรมวิบากอันมาในวจนะประพันธ์กำสอน ร้อยเรียงเรียงความของต้านพระครูโอภาสคณาภิบาล นิฏฐิตัง ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย พระธรรมเตสนาเรื่องกรรมวิบาก อย่างว่านั่นเนาะ กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมใผกรรมมัน กรรมดีก็เป๋นกุศลกรรม กรรมบ่ดีก็เป๋นอกุศลกรรม ฉะนั้นญาติโยมต้านผู้ฟังทุกท่าน บัณฑิตชนคนผู้ฮู้ ต้านค้อนไกเอาไว้หื้อเป๋นข้อเตือนจิต สะกิดใจ๋เป๋นประจ๋ำว่า สักวาพุทธธรรมอันล้ำเลิศ สุดประเสริฐสร้างสุขทุกแห่งหน เหมือนทานทิพย์แสงโสมโพยพโยม หื้อมวลชนดื่มด่ำบำรุงใจ๋ จิตตี้ร้อนเพราะเหตุกิเลสหนา เป๋นไฟฟ้าชวนพะวงหื้อหลงใหล ศีลธรรมชำระล้างหื้อห่างไกล จิตผ่องใสสิ้นห่วงในดวงแด กระแจะจันทร์คันธาบุปผาชาติ บ่สามารถหอมหวนทวนกระแส ยิ่งทั้งเหี่ยวแห้งโรยรวนเมื่อปรวนแปร บ่หอมแท้ชวนเป๋นลมเชื่อชมบาน กลิ่นของศีลเป๋นอาภรณ์ถาวรแน่ ทวนกระแสลมไปไกลสถาน บุคคลใดอุตสาหะสมาทาน จิตชื่นบานสุขสมปารมณ์เอย รายการเสียงธรรมก่อนหลับต๋า มีประจ๋ำทุกวัน ตั้งแต่เวลาทุ่ม 5 นาที เถิง 2 ทุ่ม อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ก็น้อมมาอู้เอิ้นเจริญปอนหื้อต้านตังหลายฟังเป๋นประจ๋ำ วันนี้อนุโมทนากับป้อบุญมา ป้อหนานบุญมา แม่ตุ่นแก้ว ทาคำแปง เจ้าเก๊าเจ้ากั๋น เจ้าศรัทธา ตี้ร่วมทำบุญกั๋นมา ตั้งแต่วันนั้นนะ เปิ้นทำบุญกั๋นมา อนุโมทนาบุญกิ๋นบุญตานส่วนนี้โตย บ่เต้าแต่นั้น โยมปี้เจียงใหม่เนาะ เปิ้นก็ร่วมทำบุญมา เป๋นเจ้าภาพหลายๆ อย่าง ซึ่งส่งมาตั้งแต่เจ๊า ได้ฮับไว้เป๋นตี้เรียบร้อยเนาะ ร่วมทำบุญปัจจัย ร่วมทำบุญตักบาตร ข้าวล้นบาตร และก็ก้าน้ำก้าไฟประจ๋ำเดือน ก็อนุโมทนาในกุศลจิตกุศลเจตนา เพราะฉะนั้นวัดจ๊างก๊ำก็ขอประชาสัมพันธ์ข่าวสารงานบุญเน่อ เจิญร่วมทำบุญบริจาคปัจจัยสิ่งของเพื่อวัดบ้านโรงเรียนชุมชนห่างไก๋เนาะ ในเดือนธันวาทุกปี๋ โดยเฉพาะวันตี้ 10 ธันวา งานออกเมรุพระราชทานเพลิงศพ ต้านพระครูโสรัตน์นะ อดีตเจ้าคณะตำบลสะเมิง อดีตเจ้าอาวาสวัดทรายมูล อำเภอสะเมิง เป๋นงานตี้นึ่ง วันตี้ 17 งานครบรอบเกี่ยวกับตอดผ้าป่าสถานีคลื่น 96 ณ มณฑลพิธีข่วงพญามังราย งานนี้มีก๋านจับฉลากแลกของขวัญรางวัล อาตมาภาพก็จะได้ไปร่วม มีก๋านตอดผ้าป่าตั้งเอาไว้ 99 ก๋องบุญ ก๋องบุญละ 99 บาท อาตมาเริ่มต้นหื้อ 3,000 บาท ไว้ก่อนเนาะ ญาติโยมก็ร่วมกั๋นเนาะ คนละเล็กคนละน้อยว่ากั๋นไป จะเอาไปฮอมตี้สถานีปู๊นก็ได้ จะเอามาฮอมตี้อาตมาภาพก็ได้ พระเจ้าพระสงฆ์ตี้รัฐจัดรายก๋านคลื่น 96 ทุกรูปต้องร่วมกั๋นทำบุญ ส่วนคลื่น 104 ตี้ก่ำลังอู้นี่ก็ปู๊น วันตี้ 30 ธันวาเหมือนกั๋นเนาะ อันนี้ก็ถวายต้าน 10,000 ต่อปี๋ ด้วยกุศลเจตนาตี้ตั้งไว้ ไม่จน ไม่รวย แต่ก็ทำได้นะ จัดรายก๋านคลื่น 104 ถวายเปิ้นปี๋ละ 10,000 ต้านพระครูสมุไม่ได้เรียกร้อง คลื่น 96 ก็ไม่ได้เรียกร้อง แต่ขอให้มีก๋านร่วมด้วยช่วยกั๋นเนาะ วันตี้ 17 คลื่น 96 ใผจะร่วมตวยกับอาตมาภาพก็ร่วมกั๋นเนาะ เสียงน้ำเสียงธรรมเป๋นเสียงตี้เฮาต้านตังหลาย อย่าอยู่ในจิตอยู่ในใจ๋ ทุกๆ ปี๋เฮาก็จ้วยกั๋น ในเมื่อเฮาบ่จ้วยกั๋น สถานีดับ ก็เป๋นปัญหา บ่ได้ฟังอะนะ เถิง 104 เถิง 96 เป๋นสถานีปี้สถานีน้อง จ้วยกั๋นไปเนาะ คนละเล็กคนละน้อย สตางค์ 200 เนาะ ถ้าฮอมอาตมา 96 ก็ 100 ว่าอั้นเต๊อะ 104 ก็ 100 เนี่ย ต่อปี๋นะ ญาติโยมเฮาร่วมกั๋นนะ อาตมาภาพก็ฮอมกับเปิ้นกู้ครั้งอะนะ วันตี้ 17 ปะกั๋นตี้ข่วงพญามังราย ส่วนของตี้จะเอาไปบรรณาก๋านญาติโยมก็เป๋นข้าวของเครื่องใจ๊เนาะ มูลค่าก็ 300-400 บาท จัดเป๋นชุดเนาะ จัดเป๋นชุดประมาณ 30 ชุดไว้ก่อนเนาะ ทั้งนี้ทั้งนั้นอาจจะ 3 ชุด 30 ชุด 50 ชุด ของบางอย่างญาติโยมถวายมา เป๋นของกิ๋นก็เป๋นของใจ๊ ได้แล้ว โอ้ ดีละ ได้อันนี้ไป เอาไปกิ๋นตี้บ้าน เอาไปใจ๊ตี้บ้านเนาะ อันนี้ก็เป๋นน้ำจิตน้ำใจ๋จากตุ๊เจ้าป่าซางต๋นนี้ เอาไปมอบหื้อต้านตังหลายเนาะ ตี้คลื่น 96 วันตี้ 17 แล้วก็วันตี้ 29 งานทำบุญก๋วนข้าวติ๊บ ใผมีงาขาว งาดำ งานุเข้าก็ ตลอดจ๋นข้าวสาร บ่าฟักแก้ว บ่าฟักหม่น บ่าป๊าวเนาะ อยู่ตี้ไหนจุดใดรัศมีบ่เกิน 15 กิโลหรือ 20 กิโล บอกมาเต๊อะ จะไปเอาเนาะ จุกั๋นนะ เข้าละคนละ 1 ลิตรก็ได้นะ ข้าวนึ่งนะญาติโยม ข้าวนึ่งพ่อง ข้าวหุงพ่องเนาะ อันนี้ก็จะได้ไป วันนั้นตะวาก็โยมแม่จันทร์จอมใจ ถวายมากระสอบข้าวก่าควายยิ้มวะ บัฟฟาโลสไมล์เนาะ ควายยิ้มนี่นะ เปิ้นว่าเอาลองไปกิ๋นพะเน่อ ว่าอั้น แม่เปิ้นก็ตั้งใจ๋ถวายมา ปัจจัยมาหาจ๋ำนวนนึ่ง น้ำมันไข่ โอ้ กิ๋นไข่ไปแถมหลายวัน วันนี้ต๋อนกิ๋นข้าวงายก็แก๋งผักหวาน ใส่วุ้นเนาะ ใส่แหงน โยมแม่นางกรใหม่ บ้านพระบาทเปิ้นเอามาถวายมาหื้อ ก็แก๋งฉันไปนะญาติโยมเหย อันก็เป๋นสิ่งตี้เฮาทำมาเนาะ ใส่ป๋าแห้งนะ แม่เจ้านี่ก็ฉันข้าวกับอันน้ำพริกบ่าเขือส้ม น้ำพริกอ่องเนาะ เปิ้นก็ทำมา คงจะเป๋นฝีไม้ลายมือของปี้น้องศรัทธา ถ้าเฮาผ่อเนาะ กับข้าวทำเองกับข้าวซื้อ กับข้าวทำเองนี่มันตึงอย่างว่านั่นเนาะ น้ำพริกมันตึงบ่ลุบบุบบาบแต่อร่อย ถูกปากถูกใจ๋ถูกคอเนาะ แล้วถ้าน้ำพริกซื้อน่ะมันโม่ มันปั่นนะเนาะ มันบ่ค่อยลำอะ มันถ้าจะบ่ได้ธาตุครก ญาติโยมเอ๋ย กับข้าวซื้อนี่นะ โยมแม่ครูจันทร์ โยมแม่ครูเหรียญทองก็คงจะยิ้มอยู่เนาะ คนตี้ทำกับข้าวเก่งย่อมเข้าใจ๋ ญาติโยมเอ๋ย เหมือนเฮาซื้อไข่ทอดเปิ้นกับเฮาทอดไข่เอาเองอะ ก็เป๋นเรื่องตี้น่าพิจารณานะ อาตมาภาพนี่โดยมากก็จะทำเองเนาะ ทำเอง ห่อนึ่งเมื่ออันเดือน 12 เป็งก็ยังมีอยู่นะ ญาติโยม ยังแหมคาบนึ่ง ก็ถุงจัดใหญ่แจ้แข็งไว้นะ เอามาคั่วใส่ โอ้ เปิ้นฮ้องว่าแก๋งสามัคคีนะ สัปปะ หมูกับไก่โดยมาก อันเนี้ยเป๋นเรื่องตี้ทำมาโดยปกติกั๋นโดยทั่วๆ ไป ไข่ถ้ามันมีหลายก็แป๋งพะโล้ ผักถ้ามันมีนักก็ต้มจับฉ่าย ทำน้ำจิ้มเนี่ยนะ เป๋นเรื่องตี้ม่วนใจ๋เนาะ อันนี้ก็มีโอกาสก็ร่วมกั๋นเนาะ วันตี้ 29 กวนข้าวติ๊บ มีพิธียื่นโยงองค์การเนาะ ญาติโยม มียื่นโยงองค์การ ป้อหนานเจ็ดสี ก็คงจะได้มาเป๋นมัคคณายาจารย์ เริ่มตั้งแต่บ่าย 3 โมง เตสนาธรรมมาลัยเก๊ามาลัยป๋าย อานิสงส์เวสสันตรธรรมเตสนา ธรรมแต่ละกัณฑ์ก็ 2,500 บาท ถ้าเฮามีปัจจัยบ่หลายก็ฮอมกั๋นไปเนาะ ต้านตี้เกิดปี๋ชวด หนู ชะลู วัว คาถาก็คาถาละ 99 บาท ทั้งนี้ทั้งนั้นขอหื้อทำอย่างสบายใจ๋เนาะ อาตมาภาพตึงตั้งงบประมาณเอาไว้แล้วว่า ญาติโยมมาฮอมก็ยังแควนน้อย มันก็เบาไป ถามว่าบ่ทำก็ได้ นั่งเอามือลูบต๊องแหก็ได้ ญาติโยมเหย นั่งดักจื้อคือบ่ฮือก็บ่ว่าก็ได้ แต่ว่ามันมิใช่วิสัยของพระนักพัฒนานะญาติโยม เพราะฉะนั้นถ้าเฮาบ่ทำสิ่งเหล่านี้ก็บ่ปรากฏขึ้น ก๋านตั้งธรรมมหาชาติก็เหมือนกั๋น กว่าจะเป๋นรูปเป๋นร่าง มีโครงสร้าง มีอะหยังต่ออะหยังเยอะแยะมากมาย อาตมาภาพทำมา 15 ปี๋ ถ้าบ่ติดโควิด ถ้าโควิดบ่ระบาดก็เป๋นปี๋ตี้ 17 แล้วนะ เรื่องก๋านตั้งธรรมนี่นะ มีทุกอย่างทำหื้อมาดูมาผ่อได้ ปี๋นี้ก็จะมีท้าวเวสสุวรรณกู้นึ่ง ปี้น้องตางแม่ทาเปิ้นถวายตางขายไว้เต๊อะเนาะ มันตั้งอยู่หั้นน่ะ เป๋นไม้บ่าหนุน ละนางกวักกู้ ก็นางกวักกู้กอดคอกั๋นกวักอะนะ มาผ่อตี้วัดจ๊างก๊ำนี่ได้ ชูชกก็มีละนะ พยายามเก็บหอมรอมริบใส่แอ๊บยาไว้ มาองค์นึ่งก็สี่ซ้าห้าปัน หมื่น หมื่นป๋ายกะ ทำหื้อเขาได้ฮู้ ทำหื้อเขาได้หัน เป๋นรูปแหละ เพราะมันสมบูรณ์เรียบร้อย ก็จะเป๋นหน้าเป๋นต๋า เป๋นตี้เชิดหน้าชูต๋า เป๋นตี้สรรเสริญอนุโมทนา เพราะฉะนั้นก๋านตั้งธรรมมหาชาติ ระยะหลังๆ ก็ร่อยหรอไป ตางเจียงใหม่ก็วัดพระสิงห์ วัดดอยสุเทพ วัดเจดีย์หลวงตี้เปิ้นทำนะ ถ้าเมินๆ ไหนทำนี่ก็อิดใจ๋หน่อยเนาะ อันหนังอยู่ไหนบ่ฮู้ แต่อาตมามีทำกู้ปี๋ ตั้งกุศลเจตนานิมนต์ครูบาอาจ๋ารย์ นักเตสน์ปื๊นบ้านล้านนาเฮามาเตสน์กั๋นทุกปี๋ ต๋นนั้นต๋นนั้น เจียงใหม่ก็มีหลายวัด วัดโต้งหมื่นน้อยเนาะ ตังหางดง ตังเก๊าลานหนานหลวงเนาะ หลายๆ ต๋น บางรูปก็สี่ มาเตสน์นี่สามเตื้อ ต้านบ่เคลื่อนบ่ไหว บ่เคลื่อนบ่ค้าย บ่ต้วงบ่ติ่ง ก็ต้านก็ต้องอยู่ตรงนั้น ต้านไปต่อไม่ได้นะ เพราะต้านไม่ ถ้าภาษาจาวบ้านเปิ้นว่า โอ้ ต้านคงไปต่อบ่ได้ เพราะต้านบ่ขี้บ่เยี่ยว เป๋นทำนองนั้นน่ะนะ กิ๋นของเปิ้นไว้ของตั๋ว ต้านก็ต้องหยุดไว้ตรงนั้น ไปต่อไม่ได้ หรืออาจจะไปเส้นทางอื่น เส้นทางนี้มันตัน อย่างเฮาหันหนตางอะ ซอย 1 ซอย 2 ซอย 3 เฮาจะไปเจอคำว่า ซอยตัน ผ่าน ซอยตันผ่านไม่ได้นะ เนี่ย แสดงว่าซอยตัน ต้านตันเสร็จแล้วไปไม่ได้ ก็เป๋นคนตี้เลี้ยงคนบ่ได้นะ เปิ้นฮ้องว่าคนต้องผ่อ บ่นอนหงาย แล้วก็บ่นอนคว่ำเนาะ ผู้เป๋นผู้ใหญ่ก็บ่นอนหงาย เป๋นผู้น้อยก็บ่นอน เป๋นผู้ใหญ่ก็บ่นอนคว่ำ เป๋นผู้น้อยก็บ่นอนหงาย มันเลยไปบ่ได้นะ เพราะฉะนั้นเฮาทำอย่างนี้นะญาติโยม เฮาทำม่วน ม่วนกับก๋านกับงานตี้เฮาทำ ตางธรรมมหาชาติ มันมีอะหยัง อาตมาภาพสามารถอู้ได้เลยว่า ทุกอย่างทำด้วยหยาดเหงื่อและแรงงานนะ ม่วนใจ๋ ปี๋นึ่งเฮาทำ ปี๋นี้มัน จาตินี้เฮาเกิดมาเป๋นตุ๊เจ้าตุ๊กข์ ตุ๊เจ้าบ่รวยเนาะ ตุ๊เจ้าปอฮ้ายปอดี มีซ้ายจ่ายขวาก็จะมันเต๊อะ จาติต่อๆ ไปก็ขอหื้อมันไปตางหน้า จะได้เจอกำว่าบ่จกตุ๊กข์จ๋นย่ำเย็นนะ อันนี้ทำไปต๋าม ทุกสิ่งทุกอย่างอยู่ตี้วัดจ๊างก๊ำนะ ถ้าเป๋นมูลค่าก็ร่วม 15 16 ล้านแล้วญาติโยมเหย ตี้สร้างไปแล้วนี่นะ บ่ใจ้เงินเฮาอะ เงินเปิ้นมาจ้วยกั๋นสร้าง จ้วยกั๋นคนนั้นคนนี้ คนน้อยสองน้อย จาก 1 บาทเป๋น 1 ล้าน จาก 1 ล้านเป๋น 5 ล้าน 10 ล้าน 17 15 14 15 ล้าน ก็ผ่านไปแล้ว 21 ปี๋นี่นะ เพราะฉะนั้นเป๋นสิ่งตี้ปรากฏหื้อหัน เฮาล้มหายต๋ายจาก คนจะทำบ่ทำ เฮาต้องทำบุญเมื่อเฮายังมีจีวิตอยู่ กิ๋นได้ด้วงได้ก็ทำไป เมื่อเฮาล้มหายต๋ายจาก ใผจะทำบุญหาบ่ทำบุญหาก็จ้างมันเต๊อะ เฮาทำ เฮากิ๋นบุญเก่าของเฮานั่นกะ ใผไปจ้วยเฮาได้ ครอบครัวก็เหมือนกั๋น ครูบาอาจ๋ารย์ตี้มีบุญนักศักดิ์ใหญ่ก็เหมือนกั๋น บ่แน่ ลูกศิษย์ลูกหา วันหน้าวันต๋ามรณภาพล้มหายต๋ายจาก ลูกศิษย์จะทำบุญหาหรือไม่ อันนี้ก็แล้วแต่บารมีของใผ บารมีของมันเนาะ ตี้สำคัญวันตี้ 29 30 เนาะ ตั้งธรรมมหาชาติตี้วัดจ๊างก๊ำ 1 มกราก็สืบจะต๋าหลวงตอดผ้าป่า ต้องก๋านปัจจัยแถม 150,000 กว่าบาทเนาะ อู้กับโยมนากาแฟ ขอเสกขออธิษฐานหน่อยเน้อเนาะ ถ้าได้ 150,000 นี่ก็ กุฏิหลังนี้ก็จะได้ม่งซิ่งม่งละ มันขำอกขำใจ๋อยู่นี่นะ จ้าก้าศาลา ต๋อนตี้เป๋นเจ้าฟ้าพัดลมใบละก๋านี่ก็ผ่านไปละ จบข่าวไปแล้วเป๋นช่วง ยังแหมช่วงตี้หน้ากุฏินี่มันยังค้างคาราคาซัง ไม่เป๋นตี้เรียบร้อยเนาะ รวมเถิงห้องน้ำก็ประมาณ 150,000 ก็สำเร็จบริบูรณ์พอดี ไหว้พระนบธรรมอยู่เป๋นประจ๋ำ ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มากบารมีมาจ้วยกั๋นสร้าง เอาละ วันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อนเนาะ ปั๋นปอนแหมกำเนาะ ตะกี้ปั๋นปอนตังคลื่นดีนาว เมืองละปูน ป่าซาง เวียงหนองล่อง อันนี้วันนี้ปั๋นปอนตังคลื่น 104 เนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขี ทีฆายุโกภวะ อภิวา ดีและอัจจะในวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษเหตุหมายมี เจ้าภาพเจ้าศรัทธา เจ้าภาพเก๊าเจ้าภาพกั๋น หมายมีป้อหนานบุญมา แม่ตุ่นแก้ว ทาคำแปง ผอ.ถนอม ปูสิตา ทาคำแปง พร้อมด้วยลูกเต้าเหล่าหลาน อุทิศธรรมเตสนาไปหาป้ออุ๊ยเฮือน แม่อุ๊ยหนาน แก้วฟู ป้ออุ๊ยอุ่น แม่อุ๊ยล่า คำแก้วฟู ป้ออุ๊ยควาย แม่อุ๊ยปัน ทาคำแปง เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า แล้วเสียยังกรรมกำผาถนา นั่นจุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน